아니 우리 진짜 한 거 없잖아 지금. 아 진짜 어떻게 완전 부스러기 아니냐 이거는? 쿠쿠다스야 이거? 아 진짜 어떡해. 아니 근데 잠깐만, 근데 목소리 너무 걱정 안 돼 보이는데 우리 진짜 심각한 거야. 그걸 알. 근데 저번에도 그냥 됐잖아. 얘 폴트 그럼 우선 빼봐. 아 그냥 하고 그 세로로 이거 할 때 여기를 밑에 받치자. 세로 연결할 때 이렇게 두 개 하잖아. 그거 할 때 이렇게 겹치니까 그때 여기를 밑에를 받쳐보자. 분분해야 돼. 맞아, 분들해. 나 잘못 본 거 아니지? 저기요. 왜요? 진짜 야생이네 야생. 짜증나. 아, 왜 저래? 쳐봐봐. 우와, 여기다. 여기서 자도 되겠는데? 따뜻한데? 들어야겠다. 우와, 따라라라따. 우와. 아, 진짜 몰라, 우리 전문이야. 폴대 부러짐 전문. 진짜 대단하다. 우리 봐봐, 누가 우리 폴트 부러진다고 하겠어. 어디가 안 든 거지? 아, 여기? 지금 여기가 안 들어간 거지? 누가 우리가 감이 안 됐다고 했겠어. 폴대 하나 정도는 없어도 돼? 씻어야 되나? 다시 신었을 거야. 와. 이렇게 해야 나오지. 진짜. 맛있어. 진짜? 장이 필요 없겠는데? 충분히 건강해. 국물을 많이 먹어. 어차피 한입 컷이야 이거. 양 많이 없어서. 짠짠짠짠. 이 치킨 양념이야 이거. 못 잡죠. 꼬치. 아, 꼬치는 맞아. 그 전부터 생각했었지. 하나겠다. 가보니까 아는 거지. 그것도 끝까지 올라왔어도. 짱 귀여워. 대박이다. 와, 되게 맑다.
다 온 것 같아 이제. 거의 다 왔어. 가자. 첩첩한 진짜. 문에 깔려도 진짜 멋있었겠다. 아 있어서 설악산은 뭐 날아갈 것 같네, 뒤에 날개로. 여긴 좀 따뜻해. Listen up and down. 버르디가 아니라 블랙이네. 입수. 딱인데? 잘했다, 잘했다. 따로 먹을 생각만 했지 같이 먹을 거라고 생각 못 했지. 우와, 하늘이 좀 맑아졌다. 입수해. 똥마요. 아, 진짜. 아, 짜증나. 아, 짜증나. 일단 두 줄을 공략해야 돼. 맛있겠다. 맛있는 것 같아. 진짜 맛있어. 그치? 거기는 편지. 그치. 아. 와, 대박. 뭘 땡기? 미쳤다. 회오리 감자 같아. 됐다. 오, 나이스. 서로 없이도 계속 가능합니다. 이거 진짜 진짜 이거 진짜 쓰지? 있던데. 다 익었어. 다 익, 아까 다 익었어. 썸네일 익었는데. 익었는데 뒤집을 수가 없으니 터져. 있어 김장식. 네이버에 써봐야 돼. 근데 이게 버섯하고 미나리? 세지. 진짜 자작하게 먹어야 돼요. 또 조심해. 됐어. 근데 밥
진짜 배고프다. 깨끗해. 뭐가 깨끗해. 한번 씻는 거잖아. 아니야, 발냄새 안 나고. 그 등산 갔다 와 김나는 거 봐. 너무 제대로 익었는데? 대박. 냄새 언니가 좋아하는 냄새. 설거지를 만들지 않겠다는 일념으로. 똥 같아. 에이. 놀람. 파워풀. 아 맛있겠다. 응. 와 대박이다. 대박이다. 오씨 내기. 아 귀여워. 아 뜨거워? 그거 그거. 귀여워. 응. 좀 이렇게 말아. 꼬리 반절. 엄마 그거 사러 언제 가지? 오늘. 기분이 좋아. 그만하세요. 씨.